ފުރަތަމަވެސް ހަމަ ގްރީން ސްޓްރީޓަށް ހަމަ މަރުޙަބާ ދަންނަވާލާނަން ހޯދި ކާމިޔާބީއަށް. ޖުމްލަ ގޮތެއްގަ މެޗަށް ބަލާ ކަމަށް ވެއްޖެއްޔާ އަޅުގަނޑު ދަންނަވަންޖެހޭނެ ޑިފެންސިވްލީ ހެދޭ މިސްޓޭކްސް މާ ގިނަވަނީ. އިންޑިވިޖުއަލް މިސްޓޭކްސްތައް ފަހަތަށް ދާއިރުގަ ހަމަ މާ ބޮޑަށް ގިނަކޮށް މި ފެންނަނީ. ކޮންމެ ދުވަހަކުވެސް ހަމަ މިކަހަލަ ބައިވަރު މިސްޓޭކްސް ފެންނަމުން މިދަނީ. އަދިވެސް މިހާތަނަށް ވެސް މިކަންކަން ރަނގަޅު ނުކުރެވިގެން މި ދަނީ. ދެން ކުޅުންތެރިން އެބަ ޖެހޭ އެއަށްވުރެ ކޮންސަންޓްރޭޓް ވެސް ރަނގަޅުވާން، އެކަންކަން ރަނގަޅު ކުރެވެން. އަޅުގަނޑަށް ހުރިހާ ކަމެއް އެހާ ފުރިހަމަކޮށް ނުއެއް ކުރެވޭ ރަނގަޅު ކުރާކަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި މައިގަނޑު ގޮތެއްގަ ފެންނަ ކަމަކީ، އަންނަ ކޮންމެ ބޯޅައެއް، މަދު ބޯޅައެއްގަ ކަމުގަ ވީ ނަމަވެސް، އަންނަ ކޮންމެ ބޯޅައެއްގަ އަޅުގަނޑުމެން ކޮޅަށް އަބަދުވެސް ނުރައްކާވެފަ އިންނަތަން ފެނިގެން މިދަނީ. އެއީ އެންމެ ބޮޑު މައްސަލައަކަށް ދިމާވި ކަމަކީ. މިރޭ ވެސް ބައިކޮޅަށް ވަން ހަތަރު ގޯލް ތެރޭ ދަންނަވާކަމަށް ވެއްޖެއްޔާމުން ދެ ގޯލަކީ ދެން އަމިއްލައަށް ބައިކޮޅަށް ޖެހި ދެ ގޯލެއް ދެންނެވިޔަސް ގޯހަކަށް ނުވާނެ. ދެން އައި ބޯޅަތަކުގަ ވެސް މީހުން ތިބެ މީހުން މާކް ނުކުރެވިގެން ދާ ކަންތައް ބޮޑަށް ފާހަގަވެގެން ދިޔައީ. ބޮޑަށް މަދުވާނެ ކަމަށް ބެލެވެނީ. މިހާރު އަޅުގަނޑުމެންނަށް މި ފަހަރު މި ދިމާވާ އެންމެ ބޮޑު އެއްކަމަކީ ބައިކޮޅަށް ކުރިން ގޯލެއް ވަނުން، ވަދެގެން ފަހަތުން ދުވަން މި ޖެހެނީ ހަމަ ގާތްގަނޑަކަށް ކޮންމެ މެޗެއްގެހެން ވެސް. އެހެންވީމަ އެކަން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. ދެން ލިބޭ ގިނަ އެއްޗެހިތައް މިރޭ ވެސް ހަގީގަތުގަ ދަންނަވާކަމަށް ވަރަށް ބައިވަރު ލިބި ހަމަ އެންމެ ގޯލެއް މި ޖެހުނީ. ވަރަށް ވަރަށް ގިނަ ޗާންސްތައް ލިބުނު، ޗާންސް ނުލިބިގެންނެއް ނޫން ދިޔައީކީ. އެހެންނަމަވެސް މިދިޔަ އަހަރާ އަޅާ ބަލާއިރު މި އަހަރުގެ ތަފާތަކަށް މި އަންނަނީ އެކަންތައް. މިދިޔަ އަހަރުގެ ކުރީ އަހަރުގެ ވެސް އަޅުގަނޑުމެންނަށް ލިބޭ ބޯޅަތަކުން ގިނަ ބޯޅަތައް އެތެރެ ކުރެވޭ. އަނެއްކާ ކުރީކޮޅުގަ އަބަދުވެސް އަޅުގަނޑުމެންނަކީ ގޯލެއް ޖަހާ ޓީމަކަށް ވެފަ އޮންނާނެ މިދިޔަ ދެ އަހަރު ވެސް. އެހެންނަމަވެސް މި އަހަރު މިދަނީ އެކަން ވަރަށް ބޮޑަށް ދަށްކޮށް. ދެން އަޅުގަނޑުމެންގެ އެންމެ މައި މީހާ މަދުވާ ތަން ކަންނޭނގެ މިކަން މި ފެންނަނީ. މިދިޔަ ދެ އަހަރުގަ ވެސް އަޅުގަނޑުމެންގެ ހަމަ އެންމެ ގިނަ ގޯލް ޖެހި ހަމަ ތަފާތު ބޮޑުކޮށް ގިނަ ގޯލް ޖެހި ކުޅުންތެރިއެއް ރިޒްވާނަކީ. އެހެންވީމަ އެކަން ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ ޓީމު ތެރެއިން. ހަމަ ވަރަށް ވަރަށް ބޮޑަށް މި ގޯލް ޖެހުމުގެ އެކަން ފެނިގެންދޭ. ކުޅުމަކުން މާ ބޮޑަކަށް އެކަމެއް ނުއެއް ފެނޭ. ވަރަށް ރަނގަޅަށް ކުޅެ ޗާންސް ކްރިއޭޓް ކުރޭ. އެހެންނަމަވެސް އެ ފުރަތަމަ ކޮޅުގަ އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗެއް އެތެރެކޮށް ނުލެވިގެން އައިސް މިސްޓޭކަކުން އަނެއްކާ ބައިކޮޅަށް މި ވަންނަ ގޯލާއެކީގަ އަބަދުވެސް ފަހާ ދުވަން ޖެހޭތީވެ މި އުނދަގޫ ދިމާވަނީ. ތެދަށް ދަންނަވާކަމަށް ވެއްޖެއްޔާމުން ހަމަ މިސްވޭ ދަންނަވަން ޖެހެނީ އިނގޭތޯ. އެހެންނަމަވެސް މިރޭވެސް އަޅުގަނޑުމެން އަނެއް ކީޕަރު ވެސް ހަމަ ވަރަށް ރަނގަޅު. އޭނަ ވެސް އެކަން ނުކުޅެވި ދެ ކާޑު ހަމަވެގެން މިދިޔަ މިހާ އަވަހަށް ދިޔައިމަ ވެސް އެ ވެސް އެތަންކޮޅު ވެސް ދެއްކި ފުރަތަމަ ގޯލު ވެސް އަތުވާނެ ވަރު ގޯލެކޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން އެހެންނަމަވެސް އެގޮތަކަށް ނޫން މިދިޔައީކީ. ދެން ތިންވަނަ ގޯލް ހަމަ ފަސޭހަ އެއްޗެއް، ބޮޑު މިސްޓޭކެއް. ހަތަރުވަނަ ގޯލް އަނެއްކާވެސް ބޮޑު މިސްޓޭކެއް. ހަމަ ލިބުނު ޗާންސްތަކަށް ބަލާއިރު އަޅުގަނޑަށް ގަބޫލު ކުރަނީ އަޅުގަނޑުމެން މާ ގިނަ މާ އޯޕަން ޗާންސްތައް ލިބިގެން ދިޔަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެކަތި އެތެރެކޮށްލެވުނީ. އެމީހުން ކީޕަރު ވަރަށް ގިނަ ވަރަށް ރަނގަޅު ސޭވްތަކެއް ކުރިތަން ފެނިގެން ދިޔަ. ވަރަށް ބައިވަރު ވަރަށް މޮޅެތި ސޭވްތަކެއް ކުރިތަން ފެނިގެން ދިޔަ. އެހެން މި ކަންކަން މި ދެކަން ވެސް މިހާ މި ފަހަރު މި އިންނަނީ ގޯސްކޮށް. ގޯލް ޖެހުން ވެސް ގޯސް، އަންނަ އައިސް ވަންނަ އެތި ވެސް އަނެއްކާ އެހެން އަހަރުތަކާ އަޅާ ބަލާފަ އަދި އެއްވުރެ ވެސް ފަސޭހަ ބޯޅަ ވަދެގެން ދާތަން މި ފެންނަނީ. މިސްޓޭކްސްތައް މާ ބޮޑަށް ގިނަކަން ފެނިގެން މިދަނީ ފަސޭހަ މިސްޓޭކްސްތައް. އަޅުގަނޑު މިހާރު ބޭރު ކީޕަރެއް އިނގޭތޯ 11ގަ ކުޅޭނީ. އޭނަ ދެ ކާޑު ހަމަވެގެން ނުކުޅެވުނީ. އަލީފް ވެސް އިންޖަރީގަ ހުރި. އެ ހުރިހާ ކަމެއް ވެސް އެބަހުރި. އެހެންވީމަ އިތުރު ޗޮއިސެއް މި މެޗަކަށް އަޅުގަނޑަކަށް އިތުރު ޗޮއިސެއް ނެތް. ހަމަ އިން ޗޮއިސަކީ އެއީ. އިތުރު އެއްވެސް ޗޮއިސެއް ނެތް. ހަމަ އެ ކީޕަރު ސިނާ އަރުވަން ހުރި.